بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وبعد. މި ވާހަކަޔަކީ އަންހެން ބޭކަނބަލެއް ﷲ އާ މެދުގަ ބެހެއްޓި ޔަޤީންކަމުގެ ވާހަކަ. މި ވާހަކަޔަކީ އަންހެން ބޭކަނބަލަކު ﷲ އަށްޓަކާ ވީ ޤުރުބާނީގެ ވާހަކަ، ވީ ކެތްތެރިކަމުގެ ވާހަކަ. އަދި މި ވާހަކަޔަކީ ބައްޕަޔަކު އަދި ފިރިޔަކު ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރިކަމުގެ އިންތިހާއީ ނަމޫނާ މިސާލު އަޅުގަނޑުމެންނަށް ހުރި ވާހަކައެއް. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން މިއުޅެނީ މައްކާގެ ޤަދީމީ ތާރީޚުގަ ދެވަނަ ފަހަރަށް މައްކާ އާބާދުވެގެން ދިޔަ ހާދިސާގެ ތަފްޞީލީ ވާހަކަތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ލޮބުވެތި އަނބިކަނބަލުންނާ ތުއްޕުޅު ދަރިކަލުން މައްކާގެ އެ ހަނަފަސް ސަހަރާގަ ބެހެއްޓުމަށްފަހުގަ ވަޑައިގެންނެވި. އެ ދުވަހުގެ އެ މަންޒަރު އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެންނަންޖެހޭ. ކުޑަކުޑަ ތުއްޕުޅު ދަރިއެއް، މަންމަ އެކަނި މާއެކަނި، އެ މަންމަ ފިރިކަލުން ދަރިފުޅުގެ ބައްޕަ އެނބުރި ފަސްދީފަ ހިނގާގަތް ވަގުތުގަ ތަކުރާރުކޮށް އެއްސެވި، އޭ އިބްރާހީމްއޭ، ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވައިގެން ހެއްޔޭ ކަލޭގެފާނު ތިޔަ ވަޑައިގަންނަވަނީ؟ ތަކުރާރުކޮށް މި ސުވާލު ކުރެއްވި. އޭ އިބްރާހީމްއޭ، ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވައިގެން ހެއްޔޭ ކަލޭގެފާނު ތިޔަ ވަޑައިގަންނަވަނީ؟ އެ އުނދަގޫ ސުވާލަށް ބައްޕައެއްގެ ހައިސިއްޔަތުން، ފިރިއެއްގެ ހައިސިއްޔަތުން އިބްރާހީމް ޢަލައިހިއްސަލާމް ޖަވާބު ދެއްވީ ވަރަށް ޙިކްމަތްތެރިކަމާއެކު. އެކަލޭގެފާނު އެނބުރި ފަސްފަހަތަށް ނުބައްލަވާ، ހަމައެކަނި ހިންގަވާފަ ވަޑައިގަންނަވަމުން، ހަމައެކަނި ބޮލުން އެކަލޭގެފާނު އާދޭހޭ މިފަދައިން އިޝާރާތް ކުރެއްވި. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެ ވަގުތުގަ އެކަލޭގެފާނު ފަސްއެނބުރި ނުބެލުމުގެ އެއް ޙިކްމަތަކީ އެއީ، އެކަލޭގެފާނުގެ ހިތުތެރޭގަވާ ޖަޒްބާތުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ކިޔަމަންތެރިކަން އަދާ ނުކުރެވިދާނެ ކަމުގެ ބިރު އެކަލޭގެފާނަށް ހީފުޅު ކުރެއްވުން. އެ އެއްވެސް ބައްޕަޔަކަށް އެއްވެސް ފިރިޔަކަށް ކުޅަދާނަވާނެ ކަމެއް ނޫން. ހަގީގަތުގައި ދިރުމެއް ނެތް ހަނަފަސް ތަނަކަށް އަޅުގަނޑުމެންގެ ރާއްޖެ ބަލައިފިއްޔާ، މާސިންގާ ކަނޑުގެ ތެރެއަށް ކުޑަކުޑަ ޑިންގީއެއްގަ ބޮއްކުރައެއްގަ އެފަދަ ހާލަތެއްގަ ދޫކޮށްލާފަ ދާކަށް އަޅުގަނޑުމެން ހިތެއް ނުރުހޭނެ. އެހެން އެކަލޭގެފާނު ފަސްފަހަތަށް ނުބައްލަވާ ހަމައެކަނި ބޮލުން އިޝާރާތް ކުރެއްވި، އާދޭހޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅެކޭ މީ. އެއަށްފަހުގަ އެކަލޭގެފާނު އެ ދެބޭކަނބަލުން ދޫކޮށްފަ ވަޑައިގެންނެވި. އެއަށްފަހު އިސްމާޢީލުގެފާނާ ހާޖަރުގެފާނުގެ މަތާޢެއް ގޮތުގަ ނުވަތަ ކެއިން ބުއިމުގެ ވަސީލަތެއް ގޮތުގަ ގެނެސްފައިވާ ކާއެތިކޮޅު ދުވަހަކަށްފަހު ދުވަހެއް، ވަގުތަކަށްފަހު ވަގުތެއް މަދުވަމުން ގޮސް އެ ކާއެތިކޮޅު ހުސްވެއްޖެ. ބޯން ގެނައި ފެންފޮދު ހުސްވެއްޖެ. މި މަންމަ އެކަނި މާއެކަނި ގިނިކަންޏާ ހަދާނެ ގޮތެއް ނެތި، ދެން ވާންވީ ގޮތެއް ނޭނގި، ވަށައިގެން ބަލާއިރު މި ފެންނަނީ ބޮޑެތި ބިޔަ މާސިންގާ ފަރުބަދަތައް. ބޮޑު މާސިންގާ ހަނަފަސް ސަހަރާއެއް. ފެންފޮދެއް ނުވަތަ ކާއެއްޗެއް ހޯދަން ދާނީ ކާކުގެ ގާތަށްތޯ، ކޮން ތާކަށްތޯ، މި މަންމަގެ ހިތަކަށް ތަޞައްވަރެއް ނުކުރެވުނު. ނޭނގުނު ހަދާނެ ގޮތެއް. އެއަށްފަހުގަ އެންމެ ފަހުން ގޮތްހުސްވެފައިވާ މީހެއް ފަދައިން އެ މަޑުކޮށްގެން އެ ހުންނެވި ސަރަހައްދު، އާދެ، ކަޢުބަތުﷲ ގެފުޅުގެ ސަރަހައްދުގަ އެކަމަނާ ދެކޮޅު ދެކޮޅަށް ދުވަން ފެށި. ތާރީޚުގަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ އެކަމަނާ ދުވެވަޑައިގެންނެވި ސަރަހައްދަކީ އެއީ ޞަފާ ފަރުބަދަޔާ މަރުވާ ފަރުބަދަޔާ ދެމެދު. މިއަދު އަޅުގަނޑުމެން ޙައްޖަށް ނުވަތަ ޢުމްރާއަށް ގޮސްފަ ސަޢީއޭ ކިޔާ މި މަނާސިކު މި އަދާކުރަނީ ހަގީގަތުގަ އެކަމަނާގެ ޛިކުރާ އާކުރުމަށްޓަކާ، އެކަމަނާގެ ޤުރުބާނީ ހަނދާން ކުރުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅަށް ބޯލަނބާ ކިޔަމަންގަތުމުގެ ސަބަބުން މާތް ﷲ އެކަމަނާއަށް ދެއްވި ކޮންފަދަ މަތިވެރި ޝަރަފެއްތޯ؟ އެކަމަނާއަށް ފަހުގަ ދެން އަންނާނެހާ ހުރިހާ މުސްލިމްތަކުން އެކަމަނާގެ އެ ފިޔަވަޅުތަކަށް ތަބާވާ ގޮތުގަ މާތް ﷲ ލެއްވި. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ބޮޑެތި ނިޢުމަތްތައް. އެހެންވީމަ ﷲގެ އަމުރުފުޅުތަކަށް ބޯލެނބުމުގަ އަޅުގަނޑުމެން މިއަދު ފަސްޖެހިގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް މިއަދު ވަރަށް ކުދިކުދި ކަންކަމަށް މި ގޮވާލެވެނީ. ނަމާދު ކުރުމަށް، ރަނގަޅަށް އުޅުމަށް، ތައުބާވުމަށް، ފާފައެއް ކުރެވިއްޖެ އެކަމުން ދުރުވެ އިސްތިޣުފާރު ކުރުމަށް. މީ ކުދިކުދި ކަންކަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކީއްވެގެންތޯ މިފަދަ ކަންކަން މިއަދު ނުކުރެވެންވީ؟ ﷲ އަށްޓަކާ ކީއްވެގެންތޯ އަޅުގަނޑުމެން ކިބާގައިވާ ނުބައި އާދައެއް، ނުބައި ސިފައެއް ދޫކޮށް ނުލެވެންވީ؟ އެންމެހާ ލޮބުވެތި ބޭފުޅުންނޭ، އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓަންވީ، މާތް ﷲ އަށްޓަކާ އަޅުގަނޑުމެން ކަމެއް ދޫކޮށްލައިފިނަމަ، މާތް ﷲ އެއަށްވުރެ މާ ހެޔޮ ބަދަލެއް އަޅުގަނޑުމެންނަށް ދެއްވާނެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދަ ހުރިހާ އެންމެންނަށް އުފާވެރިކަމުގެ ޚަބަރެއް ދެއްވަނީ، إلا عوضه الله خيرا منها. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާއަށް އެއަށްވުރެ މާ ހެޔޮވެގެންވާ ބަދަލެއް ދެއްވާނެ. ބަދަލު ދެއްވުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްވުރެން ހެޔޮ އެހެން އެއްވެސް ފަރާތެއް ނުވޭ. ކޮންމެއަކަސް އެކަމަނާ ކަންބޮޑުވެގެން ޞަފާ ފަރުބަދައިން މަރުވާ ފަރުބަދައިން، މަރުވާ ފަރުބަދައިން ޞަފާ ފަރުބަދައިން، މިގޮތަށް އެކަމަނާގެ ވަގުތުތައް މި ހޭދަކުރަމުން ދަނީ. ކުއްލިއަކަށް އެކަމަނާއަށް މި އިވިވަޑައިގެންނެވި. ކޮންމެ ފަރުބަދަޔަކަށް އެރުމަށްފަހުވެސް އެކަމަނާ އެބަ ބަލަ ދުރުދުރުން އެއްވެސް ހިލަމެއް ފެނޭތޯ މީހެއްގެ؟ އެއީ އޭރުގެ އުސޫލަށް ބަލާއިރުގަ ސަހަރާ ތެރެއިން ދޫނި އުދުހޭތަން ފެނިއްޖެ ނަމަ، އޭރުގެ މީސްތަކުން ޤަބޫލު ކުރަނީ އެތަނުގައި ދިރުމެއްވާ ތަނެއްކަމަށް. ނުވަތަ ފެން އެތަނުގަ މައުޖޫދުވެފަ، ފެން ހުރި ތަނެއްގެ ގޮތުގަ ޢަރަބިން އޭރު ޤަބޫލު ކުރަމުން ދިޔަ. އެހެން ކޮންމެ ފަރުބަދައަކަށް އަރާފަވެސް އެކަމަނާ ވަށައިގެން އެބަ ބައްލަވާ، އެއްވެސް ކަހަލަ އެފަދަ ހިލަމެއް ވޭތޯ؟ ނަމަވެސް އެކަމަނާޔަކަށް އެފަދަ އެއްވެސް ހިލަމެއް ނުވި. މީގަ އަޅުގަނޑުމެން ދަންނަންޖެހޭ ކަމަކީ، މުއުމިނުންނަކީ، ތެދުވެރި އިޚްލާޞްތެރި މުއުމިނުންނަކީ، ޙައްޤު ގޮތުގަ ﷲ އަށް ވަކީލު ކުރާ މުއުމިނުންނަކީ، ދުވަހަކުވެސް ގޮތްހުސްވާނެ ބައެއް ނޫން. ދުވަހަކުވެސް އެމީހުން ގޮތްހުސް ނުވާނެ. މާތް ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ومن يتوكل على الله فهو حسبه. ﷲ އަށް ފުރިހަމަ ގޮތުގަ ވަކީލު ކޮށްފި މީހަކަށް ﷲ ފުދިގެންވޭ އެމީހާ. މި ޙާދިސާގައި އަޅުގަނޑުމެންނަށް އެނގިގެން ދިޔައީ، ހާޖަރުގެފާނު ފުރިހަމަ ގޮތުގަ އެކަމަނާގެ ވެރި ރައްބަށް ވަކީލު ކުރުމުން ﷲ ފުދިގެން ވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޮޑު މުޢުޖިޒާތެއް މި ޙާދިސާގެ ތެރެއިން ހާޖަރުގެފާނަށް، އިސްމާޢީލުގެފާނާ މި ދެބޭކަނބަލުންނަށް މި ދެއްވި. ކުއްލިއަކަށް އެކަމަނާއަށް މި އިވިވަޑައިގަންނަވަނީ ފެން ކޯރެއްގެ އަޑު، ނުވަތަ ފެން ތަނެއްގަ ދައުރު ކުރާ އަޑު. އެކަމަނާ ބައްލަވާލެއްވިއިރު، އެކަމަނާގެ އެ ތުއްތު ލޯބި ލޯބި ދަރިފުޅު އޭރު ރޮމުން ދިޔައީ، އަޑުގަދަ ކުރަމުން ދިޔައީ، ފެނަށް ބޭނުންވެގެން ބަނޑުހައިވެގެން އެކުއްޖާ ވަރަށް ވަރުގަދައަށް ރޮމުން ދިޔައީ. ބިމުގަ ފައިންތަޅާ، އަތުން ތަޅާ އެކުއްޖާ އޭރު ވަނީ ވަރަށް ބޮޑަށް ބަނޑުހައިވެފަ. ކުޑަކުޑަ ކުއްޖަކު ބަނޑުހައިވެގެން ރޯއިރުގަ އެކުއްޖާ އެ ކުރަމުންދާ އިޙްސާސްތައް ނުވަތަ އެކުއްޖާގެ މަންޒަރު އަޅުގަނޑުމެންނަށް ސިފަވާނެ. އަޅުގަނޑުމެންގެ ދަރިން ބަނޑުހައިވެގެން އެ ރޯގަޑީގަ ވަރަށް ބާރަށް، ވަރަށް ހިތުގަ ޖެހިގެން ރޯނެ. އެ މަންމައެއްގެ ހައިސިއްޔަތުން އެއީ ބަލަން އުނދަގޫ މަންޒަރެއް. ބައްޕައެއްގެ ހައިސިއްޔަތުން އެއީ ބަލަން އުނދަގޫ މަންޒަރެއް. ކޮންމެއަކަސް އެކަމަނާއަށް މި ފެނިވަޑައިގަންނަވަނީ އެ ތުއްޕުޅު އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ފައިންޕުޅު ޖެހޭ ހިސާބުން ފެން އާރެއް އަރަމުން ދަނިކޮށް. ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވޭ މި ވާހަކައިގަ، ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ، ފާހަގަކުރައްވާ ގޮތުގަ، އެ ތުއްޕުޅު އިސްމާޢީލުގެފާނު ރޮމުން ބިންމަތީގަ ފައިންޕުޅު ޖަހަމުން އެ ދިޔަ ދިމާލުގަ ޖިބްރީލް ޢަލައިހިއްސަލާމް ވަޑައިގެން އެކަލޭގެފާނުގެ އެ މާތް ވަރުގަދަ މަލާއިކަތާގެ ވަރަފުޅަކުން ބިންމަތީގަ ޖެއްސެވި ކަމަށް ބައެއް ޢިލްމުވެރިން ނަޤުލު ކުރައްވާފައިވޭ. ކޮންމެއަކަސް އެ ދިމާއިން އެ އަރަން ފެށި ފެން، އެ ފެން އަރަން ފެށި ގޮތަށް މިއަދާ ހިސާބަށް ދާން. މިއަދު އަޅުގަނޑުމެން މި ވޭތުކުރަމުން ދަނީ 21 ވަނަ ޤަރުނު. މިއަދާ ހިސާބަށް އައިރުވެސް އެ ފެން އެ ހުރީ އެތަނުން އަރަ އަރާ. ޙަދީޘްފުޅުގައި އައިސްފައިވޭ، އެ ދުވަހުގަ ހާޖަރު ޢަލައިހިއްސަލާމް އެ ފެންގަނޑު، ޒަމްޒަމް އެ ފެންގަނޑު ނުހިފެހެއްޓި ނަމަ، މުޅި ޢަރަބި ޖަޒީރާއަށް ފެތުރިގެންދާ ކޯރެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޒަމްޒަމް ފެން ލެއްވީހެ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކްމަތްވަންތަކަން ކޮންމެ ކަމެއްގަވެސް ވޭ. އޭގެ ދަށުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފަ އޮތީ އެ ފެންގަނޑު ހިފެހެއްޓެން މާތްވެގެންވާ މައްކާގަ. އެކަމަނާގެ ކައިރީގަވާ ވެލިތަކާ އެ ފެނާ އެއްކޮށްގެން އެކަމަނާ މަޑުމަޑުން އެ ފެންގަނޑު ހިފެހެއްޓުމަށްޓަކާ ވެލި ގާތަށް ޖައްސަމުން ގެންދެވި. ވިދާޅުވަމުން ގެންދެވި، ޒަމް، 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 ޒަމް. އެއީ އޭރުގެ އެމީހުން ވާހަކަ ދައްކާ އުޅުނު ބަހުން ނަމަ އެ ޒަމާނުގެ ވާހަކަތަކުން އެއީ ހުއްޓޭށޭ، ހުއްޓޭށޭ، މަޑުކުރާށޭ، މައިތިރިވާށޭ. އެހެންމަ އެއަށްފަހުގަ އެތަނުގަ ޒަމްޒަމް މި އުފެދިގެން ދިޔަ. ނުވަތަ ޒަމްޒަމް ފެން އެތަނުގަ ވުޖޫދުވެގެން މިދިޔައީ. ފެނަކީ އެންމެހާ ލޮބުވެތި ބޭފުޅުންނޭ، މި ވަރަށް ގިނަ ވުޖޫދުގެ އަސްލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަވެސް ބަޔާން ކުރައްވާފައިވޭ، وجعلنا من الماء كل شيء حي. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ތަކެއްޗެއްގެ ދިރުން ލެއްވީ ފެނުގައި. އެހެންމަ މި ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، މައްކާގަ ފެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވި ދުވަހުން ފެށިގެން ގޮސް، ދުވަހަކަށްފަހު ދުވަހެއް މައްކާ ދިޔައީ އާބާދުވަމުން. މައްކާއަށް އަންނަ މީސްތަކުން ގިނަވެގެން ދިޔަ. އެހާ ފެނާ ދިރުމާ ހުރި ގުޅުން އަޅުގަނޑުމެންނަށް މި ޙާދިސާއިން ވެސް އެނގިގެން ދިޔަ. ދެން އެއަށްފަހު އެންމެ ފުރަތަމަ އެތަނަށް އައި ބަޔަކީ ޔަމަނުގެ، މިހާރުގެ ޔަމަނުގެ ސަރަހައްދުން އައި ޖުރުހުމް ވަންހައިގެ ބަޔަކު. އައިސް އެބައިމީހުން ހާޖަރުގެފާނާ ދެމެދުގަ އެއްބަސްވުމެއް ހެދި، އެއީ އެ ވަޅުން ފެން ލިބޭ ގޮތަށް. ނަމަވެސް އޭގެ މިލްކުވެރިކަން ހާޖަރުގެފާނަށް، އޭރުގަ އޭގެ ކޮންޓްރޯލް ހާޖަރުގެފާނުގެ އަތުގަ އޮތީ. ނަމަވެސް އެބައިމީހުންނަށް ފެން ލިބޭ ގޮތުގަ އެއްބަސްވުމެއް ހެދިގެން ދިޔައީ. އެ ޙާދިސާއަށްފަހުގަ ދެން އެކި ދިމަދިމާއިން މީސްތަކުން މައްކާގެ އެ ބިމަށް އައިސް، މައްކާ އާބާދުވެ، މައްކާ ކުރިއަރާ ގޮސް، މައްކާ ވެގެން މިދަނީ މުޅި ދުނިޔޭގެ ވެސް މައިގަނޑު ބާޒާރީ ތަނެއްގެ ގޮތުގަ ވަރަށް ބޮޑަށް މައްކާ ވެގެން ދިޔަ. އަޅުގަނޑުމެން ފަށަމުން ވެސް ކީ އާޔަތުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެފަދައިން ދުޢާ ކުރެއްވި. އިބްރާހީމްގެފާނުގެ އެ ދުޢާ މާތް ﷲ މިވަނީ ވަރަށް ފުރިހަމައިން އިޖާބަ ކޮށްދެއްވާފަ. ކަލޭގެފާނުގެ ދުޢާގަ ވޭ، وارزقهم من الثمرات لعلهم يشكرون. އަދި އެމީހުންނަށްޓަކާ، މާނައަކީ ހާޖަރުގެފާނާ އިސްމާޢީލުގެފާނަށްޓަކާ، ކަލޭގެފާނުގެ ދަރިކޮޅުން ދެން އަންނާނެ ބަޔަކަށްޓަކާ، ދުނިޔޭގެ އެތަން މިތަނުން އެމީހުންނަށް ރިޒްޤުގެ ދޮރުކޮޅުތައް ﷲ އެ ތަނަވަސް ކޮށްދެއްވާނދޭވެ. މިއަދު މައްކާއަށް ދާ ބޭފުޅުންނަށް ފާހަގަވާނެ، ދުނިޔޭގަ ހުރިއްޔާ ހުރި ކާބޯތަކެތީގެ ހުރި ހުރިހާ ބާވަތްތަކެއް މައްކާއިން ފެންނާނެ. އެކަމަކު މައްކާއަކީ އެއީ ހަނަފަސް ތަނެއް. އެކަމަކު ދުނިޔޭގެ ހަތަރު ބިތުން އެތަނަށް ކާބޯތަކެތި އެބަ ޖަމާވެގެންދޭ. ހަމަ އެފަދައިން އެކަލޭގެފާނުގެ ދުޢާގަ އައިސްފަވޭ، "واجعل أفئدة من الناس تهوي إليهم." މީސްތަކުންގެ ހިތްތައް އެ މައްކާއަށް ލޯބި ޖައްސާ މީސްތަކުން ގިނައިން އެތަނަށް އަންނާނެ ގޮތް މެދުވެރި ކުރައްވާތި. އެ ދުޢާވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިންމަވާ ދެއްވާފަވާތީ. މިއަދު ހުރިހާ މުސްލިމު އެންމެންގެ ވެސް ދުޢާއެއް އެއީ މާތްވެގެންވާ މި ކަޢުބާއަށް، މި މައްކާއަށް އެމީހުންގެ ޙަޔާތުގަ އެއްފަހަރު ނަމަވެސް ޒިޔާރަތްކުރުން. އެހެންކަމުން އެންމެހާ ލޮބުވެތި ބޭފުޅުންނޭ، މި ވާހަކައިން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ މައިގަނޑު ޢިބްރަތްތަކަކީ އެންމެ ފުރަތަމަ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އިލާހުގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވުމުގެ މަތިވެރިކަން. އަދި ކިޔަމަންތެރިވާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދުވެސް، އަބަދުވެސް ހެޔޮގޮތް މެދުވެރި ކުރައްވާނެކަން. ހަމަ އެފަދައިން އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ދަތިކަންކަން ދިމާވެ ބައެއްފަހަރު މާޔޫސްކަމުގެ ތެރެއަށް ދިޔަކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އުއްމީދު ނަގާ ލައިގެން ނުވާނެކަން. ހެޔޮގޮތުގަ ﷲ ވަކީލުކޮށްފިއްޔާ އެ ދަތިކަންތަކުން ސަލާމަތްވާނެ މަގެއް އެކަލާނގެ ދެއްވާނެކަން. އެހެންވީމަ އަބަދުވެސް އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ޝިޢާރަކަށް އަޅުގަނޑުމެން ހަދަންޖެހޭ މި ވާހަކައިން މި ލިބިދޭ އެންމެ ބޮޑު ޢިބްރަތް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ފުރިހަމައަށް ކިޔަމަންތެރިކަން އަދާކުރުން.